రైతు సోదరులందరికీ నమస్తే. వెల్కమ్ టు మంచివాడి యూట్యూబ్ ఛానల్. ఈ వీడియోలో కనిపిస్తున్న ప్యూర్ ఒంగోలు జాతి ఆవు ఆంధ్రప్రదేశ్ రాష్ట్రం కాకినాడ దగ్గరలో ఉన్న ఎర్రవరం గ్రామానికి చెందిన చరణ్ డైరీ ఫామ్ వారిది. ఈ ఆవు రెండో ఈతకు సిద్ధంగా ఉంది. 20 రోజుల్లో డెలివరీ అవుతుందని చెప్పారు. ఒంగోలు జాతి సెమన్ వేయించడం ద్వారా ఈ ఆవు ప్రెగ్నెంట్ అయిందని చెప్పారు. మొదటి ఈతలో ఈ ఆవు రోజు మీద 5 లీటర్ల పాలు గ్యారంటీగా ఇచ్చిందని చెప్పారు. చరణ్ గారు ఈ ఆవుని అమ్మాలనుకుంటున్నారు. ధర మాత్రం మెన్షన్ చేయలేదు. మీలో ఎవరైనా ఈ ఆవు గురించి పూర్తి సమాచారాన్ని మరియు ధరను తెలుసుకోవాలనుకున్న వారు రైతు ఫోన్ నంబర్ ఈ వీడియో క్రింద ఇవ్వడం జరిగింది. కాంటాక్ట్ అవ్వండి. అలానే మీ దగ్గర ఉన్నటువంటి పశువులను సులువుగా అమ్ముకోవాలనుకున్న వారు నా వాట్సాప్ నంబర్ 9676992250కి వీడియో తీసి పంపించండి. గమనిక, మన ఛానల్ని రైతు సోదరులు ఎక్కువగా ఫాలో అవుతున్నారు. అలానే మన ఛానల్లో సేల్కు పెట్టినటువంటి పశువులు చాలా త్వరగా అమ్ముడుపోతున్నాయి. కాబట్టి రైతు సోదరులు ఈ అవకాశాన్ని ఉపయోగించుకోగలరు. మరిన్ని వీడియోల కోసం మన ఛానల్ని సబ్స్క్రైబ్ చేయండి. ఈ వీడియోని లైక్ చేయండి. ధన్యవాదాలు.